ދިވެއްސަކަށް ވީތީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ފަޚުރަކީ ދިވެހި ބަސް. މި ބަހަކީ މުއްސަނދި ބަހެއް. މި މުއްސަނދިކަން ގެނެސްދެނީ ދިވެހި ބަހުގަ ހިމެނޭ ތަފާތު އެތައް ސިފައެއްގެ ސަބަބުން. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއް ސިފަޔަކީ ދިވެހި ބަހުގަ ހިމެނޭ ފަށުވި ރީތި ވަޒަން ބަހުރުވައިގެ ބައިތައް. އާދެ، ބޮކި ފުރާޅު އަލި. ޖާރޭވަރު ހެދުމާ، ޅެން ހެދުމާ، ލަވަ ހެދުމާ، އަނބާ ކާފަރިހި ހަދަން ބޭނުންކުރި ދިވެހި ބަހެއް. ޤަދަރެއް ބަހަށް ދޭ ތިމާ، އަދަބީ ޗަމަން ދިރުވަމާ، ބަދަހިވެ ސުކޫލެކުވަމާ، މަދަދާއި ޒިންމާވަމާ. ސަންތި މަރިޔަނބު މީ އަރާރޭ، ދަންވަރޭ މީ އަނގަލަފަނދޭ، ބައްޕަ ކުޑަދަރި ނާނާ. ބަހުގެ ފިލި ފަހުދެ ކުރު، ވިސްނި ނަމަނާނެ ފެންވަރުން، މީސްލޭ ރީތި ރޭވާރުން. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހެއް. ކޮއްޕައިފަ ގެންދާނެ. ދިވެހި މަސްކަނޑުތަކުން މަސްފުމެންޏާ ވިލާ، ދިވެހި ފަސްގަނޑު ދަށަށް ބިސް އަޅަންޏާ ވެލާ، ދިވެހި ރުއްލަކުޑި ނިރޯޅުން ކޮށެންޏާ ފިލާ، ދިވެހި ބަސް ދިވެހި ޤައުމުން ނުދާނެ ފިލާ. ވަޒަން ބަހުރުވައިގެ ހުރިހާ ބާވަތަކީ ވެސް އެއާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވުން ހައްގު ބާވަތްތަކެއް. އެހެންނޫންތޯ؟